บัดนี้ย้อนหน้าที่ของลูกสาวมัทนี พอรุ่งเช้าของวันใหม่ได้เตรียมอาหารไว้รอมารดา แต่ว่ายายชรายังไม่ตื่นเป็นอะไรปกตินั้นมารอ จึงได้ร้องเรียกหาผู้เป็นมารดาของตนในเวลาเช้าของวันนั้นออกไปว่า แม่ แม่ ยายบอด มัน 3 โมงเช้าแล้วเด้นี่ สินอนหยังกระดอกกระเดือแท้จังนี่ สิกินบ่ข้าวเช้านี่ ภาษาด่ามื้อวานบอกให้ล้มให้ตายก็สิเครียดซั่นบ่ ลุกขึ้นมากินต้มปลาก็ต้มแล้วล่ะนี่ แกงปูแกงปลาก็แกงไว้ให้แล้วนี่ โอ้ย คือมิดแท้ละใหญ่ ซุมื้อลุกล่ะเด้ ตี 3 ตี 4 ลุกขึ้นมาปกๆ เปกๆ ก็เด้ แม่ข่อยใหญ่ ลาวเครียดให้ข่อยปานนั้นบ่ ภาษาด่าบอกให้ล้มให้ตาย ด่าซุมื้อก็คือจั่งบ่เครียดปานนี้นะ เบิ่งกันนะ ข่อยสินำไปเอิ้นเทิงห้องนอน เบิ่งกันนะใหญ่ ทำท่าสันดอก อยากให้ลูกให้เต้าเอาอกเอาใจเพิ่นนั่นน่ะ ข่อยฮู้จักอยู่เด้ แม่ข่อยหั่นน่ะ เบิ่งกันนะ สินำไปเอิ้นเทิงห้องกันนะใหญ่ ต้มปลาค่อไว้ถ่าผู้เฒ่า บัดนี้นา จอกจอดแจงคณะเนื้อ ซุมกุดโตสัตว์ปีก เสียงขี้เสียกน้ำมา เข้าไหลลงทางออกวังนอกนา ยินนกกาแผดฮ้องเอิ้นหมู่ออกหากิน บินทลาลอยลุ่มสู่บ่อนหมายประสงค์เมียง พอแต่เสิงสางแจ้งตอนเช้ามาเป็นมื้อใหม่ มัทนีฟ้าวเร็วไวรีบไปเตรียมแต่งข้าวอาหารพร้อมว่าพร้ำกัน ทางในใจกะหากหม่นอยู่จั้นจั้น เครียดให้แม่มารดา แม่นมันนอนตายยังสั่งเตือน ใส่เอาแท้เลยไขว่าจะเอิ้นเสียงเตือนเอิ้นไปใส่ ขึ้นมาฮอดห้องนอนลาวละใหญ่ เบิ่งก่อนนะ ข้อยสิเคาะประตูเอิ้นก่อนนะ แม่ แม่ 3 โมงแล้วเด้นี่ สิกินบ่ข้าวเช้าหั่นน่ะ นี่นอนหยังกระดอกกระเดือแท้ คือมิดแท้ละใหญ่ ข้อยแฮ่งบ่อยากเข้าไปอยู่ห้องนอนลาวละใหญ่ มันกุยกุยซั่นเด้จั่งนี้ เอ้ย เบิ่งก่อนน่ะ สิเปิดประตูเข้าไปเบิ่งก่อนนะ สิเครียดหยังกระดอกกระเดือ แต่ภาษาบอกให้ล้มให้ตายมื้อหนึ่งมื้อเดียวก็สิเครียดปานนั้นบ่เดี๋ยวนี้ เบิ่งก่อนนะใหญ่ ข้อยสิเปิดประตูเข้าไปเบิ่งก่อนนะ แม่ เพิ่นนอนขอมผ้าอยู่พุ้น แม่เอ้ย เจ้าคือขอมผ้าดีแท้แม่ เจ้าหนาวบ่แม่ ฝนตกไหมเจ้าหนาวบ่แม่ เจ้านอนลืมตื่นบ่ แม่ ต้มปลาแล้วล่ะเด้ ซื้อมาแต่ตลาดพุ้น แม่ เฒ่าบอด เฒ่าบอด เริ่มสิสูนแล้วเด้อ เอิ้นยากนี่เด้อ แม่ อีบอด สูนแล้วเด้อบาดนี้เด้อ มันเป็นจั่งใดคนเอิ้นจั่งบ่ติ่งเด้อนี่ ขอมผ้าดีแท้ คันสิเอามือไปบายกะขี้เดียด ผ้าห่มลาวใหญ่ดำดำ ผ้าห่มก็ได้ เอาตีนเคลียร์โลดละ ตีนเคลียร์ผ้าห่มออก เอ้ย ผ้าห่มดำ เบิ่งติล่ะเฒ่าห่านี่ เฒ่านี่นอนคือเหลือกตาขึ้นนางฟ้าจั่งซั่นละใหญ่บาดนี้ แม่ เจ้าคือเหลือกตาจั่งซั่นแม่ เจ้านอนท่าใหม่บ่แม่ เดี๋ยวนี้อ้าปากซ่องว่องอยู่ แม่ มันสิทำท่าอยู่นี่เด้อ มันสวย เอางัวเอาควายไปล่ามนี่ งัวควายอยู่คอกมันไปล่ามเด้อแม่นี่ ลุกขึ้นไปกินต้มปลาก็ต้มแล้วล่ะนี่ เอา เฒ่านี้คือคิงเย็นแท้ใหญ่บาด แม่ เจ้าคือคิงเย็นแท้แม่ เจ้าอย่าหยอกลูกจั่งซั่นเด้อแม่ ข้อยสั่นล่ะเด้อแม่ แม่ แม่เอ้ย ห่วย มันคือเป็นจั่งซั่นล่ะใหญ่ เฒ่านี้นอนเหลือกตาอ้าปากจ้องว่องอยู่ คิงก็เย็น เบิ่งก่อนนะ ก็สิเอามือคลำเบิ่งดังลาวเบิ่งก่อนนะใหญ่ มันคือนอนผิดสังเกตจั่งซั่นเดี๋ยวนี้ แม่ แม่ข้อยคือบ่หันใจล่ะยาย แม่ เจ้าอย่าหยอกข้อยจั่งซั่นเด้อแม่ ลุกสิลุกก็ฟ้าวลุกนี่ ห่วย บ่หันใจยาย มันบ่หันใจ ทั้งศรีสะเกษก็สิว่าตายได้แนวนี้เนาะ ห่วย บ่แม่นตายอีหลีแล้วบ่นี่แม่ ไปนำยายเวียงแล้วบัดนี้ แม่เอ้ย เบาหวานเจ้าขึ้นบ่แม่ เจ้าคือบ่เอิ้นใส่ข่อยมื้อคืนนั่น โอ้ย ยายบอดตายแล้วไงบาด เบิดคักเบิดแน่เลยบาด ด่าซุมื้อก็คือจั่งบ่เห็นตาย คึดฮอดแม่ ย้านแต่แม่บ่ได้อยากได้กิน ต้มปูต้มปลาก็ได้ ไปซื้อมาแต่ตลาดตัวเฮาแขนพุ้น ต้มสุกแล้วบัดว่าตาย สมบัติ ต้มปลาข่อใหญ่เอ้ย ข้อยเฮ็ดสู่แม่ข้อยนั่น ข้อยเฮ็ดดีดี ซื้อมาแล้วข้อยก็ฆ่ามัน คั่วเกล็ดมันออกอย่างดี ปาดเนื้อมันออกต้มก้างสู่ลาวกิน ข้อยย้านเนื้อมันคาคอลาว แม่เอ้ย เบิดคักเบิดแน่ละละ นอนบ่ปากบ่ติงละละใหญ่ โอ้ย ลุกขึ้นมาซดต้มก้างปลาข่อให้ข้อยแหน่แม่เอ้ย นัวนัวน้ำปลาแดกแม่ บุญวาสนาเจ้าคือสิบ่ได้กินดอกแม่ ข้อยว่าหั่นนะ ก็สิเป็นจั่งซี้ โอ้ย แม่นฮู้จักว่าสิตายจั่งซี้ ก็สิบ่ด่าลาวเด้มื้อวานนะ ลาวเคียดให้ข้อยปานนั้นบ่ใหญ่ ด่าเล่นด่าหัวปานตายอีหลีซ้ำเท่าห่านี่ มื้อวานก็ยังจ่มอยากนั่นอยากนี่ ยังจ่มอยากกินไอติมกับข้าวอยู่มื้อวานนั่นไง ข้อยก็ด่าลาวมื้อวาน ลาวอยากกินไอติมกับข้าว ข้อยว่าอยากบ่แม่นหน่อแม่นแนว ข้อยว่าไอติมแม่นแนวกินกับข้าวบ่ ข้อยว่าหยัง ข้อยด่าลาวมื้อวาน ลาวได้ยินเสียงเขามาขายอยู่หน้าเฮือน ข้อยตั๋วว่ามันเบิดแล้ว ข้อยว่า บาดแท้ๆ ข้อยไปลักซื้อกินนำผัวข้อยสองคน โอ้ย ข้อยเหลือใจข้อย ก็แม่นฮู้จั่งซี้แก้วละ 100 ก็สิซื้อสู่แม่กินเด้อ คันฮู้จักว่าสิตายปานนี้เนาะ ใหญ่เนาะ ให้นำแม่ก่อน บัดนี้แม่ก็ตายแล้ว เบิดคักเบิดแน่ล่ะแม่เอ้ย จะแม่นลูกบ่ดี อยากดีคืนได้คือม้วนเทปนี่เด้อใหญ่เนาะ คันแม่นฮู้จั่งซี้ ข้อยสิเลี้ยงแม่ข้อยอย่างดีโพดเด้อ ข้อยสิบ่ฮ้ายบ่ด่าเด้อ คันฮู้จักว่าสิตาย ลาวก็บ่บอกล่วงหน้า มื้ออื่นกูสิตายเด้อสู ลาวก็บ่ว่าบ่ความเด้อ ตื่นมาปลุกแต่ว่าจั่งใดตาเหลือกคอกมอกอยู่บาด ให้นำแม่ก่อนใหญ่ มงฆ้องให้แหน่ ตีฆ้องให้จักสามมงแหน่ แม่นางเอ้ย เป็นหยังน้อจั่งนอนนิ่ง เอิ้นบ่ติงลูกจนสั่น ฮ้องนำแม่จนก้องบ้านมารดา เจ้าบัดด่วนตาย แม่นางเอ้ย เจ้าอายุน้อย อายมาตายง่ายเบิดบุญนา ลูกบ่ทันแทนคุณ กะเล่าตายนอไปจอย สร้างบ่ก่อยใจตาน ขันจาต่อลูกก่อน หล่อนว่าเจ็บป่วยไข้ ยังสิได้ดอกปิ่นปัวเด่นนบนา มาทานีมีแต่ให้ อาลัยเจ้าแก้วอีแม่ บาปกรรมหยังกะแล้วแต่ ขอสมมากราบแทบเท้ามารดาเจ้า อย่าใส่เวรสันดองน้ำนา เอี่ยมแม่เอ้ย โอ้ นอ มื้ออื่นนี่ก็สิเว้านำผู้ใดล่ะบาดนี้ ตื่นขึ้นมาก็ยังเห็นเจ้านั่งขอกหมอกอยู่หน้าซานอยู่ แม่เอ้ย ตั้งแต่เกิดมาก็บ่เคยไหว้แม่จักเทื่อ ใหญ่เอ้ย จั่งฮ้ายตาด่าลาว วันแม่ 12 สิงหาว่างั้น ลูกบ้านอื่นเอิ้นเขาก้มเขากราบเขาไหว้แม่ อันนี้บ่มีเลย มีแต่อีเฒ่ากับอีห่า มื้อนี้ล่ะแม่เอ้ย ลูกเต้าสิได้ไหว้เจ้าก็มื้อนี้ล่ะ มื้อเจ้าบ่เห็นนี่ล่ะแม่เอ้ย นี่แม่นลูกเต้าบ่ดี นี่แม่นลูกบ่ดีแม่เอ้ย คันลูกผิดแนวใดก็อย่าใส่โทษโกรธลูกเด้อแม่เอ้ย ไปแล้วก็ไปอยู่นำอีพ่อพุ้นล่ะ บัดต้องคนตายแล้วเฮ็ดจั่งใด ใหญ่แฮ่งบ่เคยตายอยู่บาด พี่น้องข้อยอยู่ไสล่ะใหญ่บาด สิย่างไปบอกพี่บอกน้องเท่านั้นตั๊วเนาะ แม่ข้อยตายแล้ว แม่เอ้ย เจ้านอนตายถ่าข้อยอยู่นี่ก่อนเด้อแม่เด้อ ก็สิย่างไปบอกพี่บอกน้องคราวเดียว ไห้พาบ้านเป็นแต่ใหญ่ไปบอกว่าแม่ข้อยตายแล้ว ว่าแล้วก็สิไปดอกใหญ่ บัดนี้นาละนาย ตอนนี้นา สุรตา เดินทางมาถึงบ้านนา เฮือนซานบ้านเคยอยู่ ลาทางในใจก็หดหู่ ย้านแต่แม่น้อและน้องบ่แลจอง คันเบิ่งตรงนา ละแนวได้อยู่คันโก ก็เป็นเขยใหญ่ของคนรวย บ่ได้หวนคืนมานับแต่ไกลไร้บ้านนา ลืมสถานดอกหนหอง ภูมิลำเนาบ้านเคยอยู่ ลืมผู้บังเกิดเก่า มารดาเฒ่าได้ปล่อยวางนา ในตอนนี้สุรตาสิออกอ้างสิทธิลุงของตนนา ลูกสองคนมูลมังต้องแบ่งกันให้มันแล้ว ผู้ฟังเอ้ย เป็นจั่งใดก็เป็นแล้ว ลูกสองคนต้องก้ำเกิ่ง เพราะว่าสองน้อพี่น้องนา ขันเฮาทองขันแม่เดียวดีน้อมนา ในตอนนี้บ่ได้มาขอดเกี่ยวที่ต้องเกี่ยวตามกฎหมาย บ่ได้มาทำลายครอบครัวไผมองมัว น้องมีผัว อ้ายมีคู่ คู่กันไปมันจั่งแม่น ผู้ฟังเอ้ย กันน้องบ่ดอกหวงแหนนา ละยามพี่ชายน้อเอ้ยว่า โอ้ น้องสาวลำนา ต้องเชื่อฟังนั่นละนา แม่นบ่อยู่ มง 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 โอ้ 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 โอ้ย โอ้ โอ้ น้อ บัดนี้ย้อนกล่าวถึงสุรตาอีกครั้งหนึ่ง เมื่อเดินทางมาถึงหน้าบ้านของมารดาของตนเองแล้ว จึงออกเอ่ยเผยวาจาออกไปว่า แม่ แม่ครับ มัทนี มัทนีเอ้ย มัทนีเอ้ยหล่า มาค่ำมาน้องสาวพี่ พี่นี่มีของต้อนมากสิ่งนาประการ มีอาหารหวานคาวมากมายหลายกะซ้า มีตั้งแพรผืนผ้าอาภรณ์สินมี มารับเอาสาวคนดีโสรตะมาฮอดแล้ว คำแก้วไปอยู่ไส มัทนี แม่ นี่เอ้ย นี่ เสียงไผล่ะยาย มาเอิ้นแม่ แม่อยู่หน้าเฮือนพุ้น นี่ อารมณ์บ่ดีอยู่เด้อ แม่ เออ ห่วย มีผู้อยู่เฮือนบ่น้อ บัดนี้เนาะ มาละบ่ พ่อผู้ใหญ่ เอ้า พี่ล่ะเข้ามาในเฮือนก่อนพี่ อันบ่แม่นพ่อผู้ใหญ่เด้อ ผู้ใดจ๊ะ ผอ. ห่วย บ่แม่นมาผิดเฮือนละบ่น้อบาดนี้ เอาผิดเฮือนจั่งใด สิมานำนักเรียน จะบอกคุณครู จะนี่เฮือนนี่คือบ่มีลูกจักเทื่อเหล่า เอา บ่ได้มานำนักเรียน บ่ได้มานำนักเรียน มาหยังซั่น มานำหาพี่น้อง โอ้ย บ่มีพี่น้องเป็น ผอ. จักเทื่อดอก ไปหลังใหม่พุ้น เอา มันแม่นอยู่ซั่นบ่ ถามผู้ถามคน มันก็ว่าเฮือนแม่ข่อยอยู่บ้านหลังนี้ อันนี้ถามแน่เด้อ ถามอะไร โอ้ย จะมาเว้าไทยใส่ซะเนาะ เว้ากับผู้เนาะ ให้ถามแน่ ถามอีหยังเหรอ ฮู้จักอันบ้านยายจันทีบ่ บ้านยายจันที เออ ตาบอดติ สมอ่านเบิ่งป้ายหน้าเฮือน เอา คือว่าตาบอดจังซั่นบัดนี้ บ่อ่านเบิ่งป้ายหน้าเฮือนสมบ่ เอา มีป้ายอยู่ซั่นบ่ เอา ก็เขียนติดไว้อยู่หั่นเด้ เขียนว่าอย่างไร คุณแม่จันทีสุนโท บ่อ่านเบิ่งบ่ตา แม่นบ่เนาะบัดนี้เนาะ โอ้ คุณแม่จันทีสุนโท เออ ให้ถามแน่เด้อ ถามอีหยัง อันผู้เว้าน่ะผู้รับใช้เพิ่นติ บ่ ผู้ใด ลูกสาวเพิ่น เอา ลูกสาวเพิ่น จ้า ชื่อว่าอย่างไร มัทนีสุนโท ห่วย แม่นเอาเด้อบัดนี้เด้อ มันคือคุ้นๆ แท้เนาะบัดนี้เนาะ อันแม่นจำกันบ่ได้บ่ล่ะเอ้ย เปิดประตูเฮือนแน่เป็นหยัง แม่นมาหาผู้ใดยะนี่ เอา ก็มาถืกเฮือนแล้ว ต้องมานำหาพี่น้องนี่ล่ะ หาพ่อกับอัน มันหาแม่ซั่นดอก มาหาแม่ยายจันที แม่น ตอนนี้ไม่ว่าง เอา เป็นหยังคือว่าบ่ว่าง เราบ่อยู่ บ่อยู่จังใด มาสร้างเว้าสร้างว่าเนี่ย เปิดประตูเฮือนแน่ แม่นเสียงผู้ใดยาย คือเสียงคุ้นๆ แท้ ฟังไปฟังมาก็ว่าแม่นเสียงอ้ายอยู่หั่นล่ะ เบิ่งก่อนนั่นก็สิ อันนี้ ผอ. ก็ยังว่า ผอ. ยังว่า ผอ. ใดยะนี่ โสรตะ โสรตะใด สุนโท หา ห่วย มันคือนามสกุลคือกันแต่ใหญ่ คือกันบ่ คือกันอยู่ เอา คือกันก็เปิดประตูนี่เป็นหยัง เบิ่งก่อนนะ ยายก็จะแง้มประตูไปเบิ่งก่อนนะ เอ๊ะ ห่วย ห่วย เบิ่งไปเบิ่งมามันไอ้โสตัวนี้ เอา คือบ่ล่ะ แม่นจำอ้ายจำชายบ่ได้บ่นาง แม่นเจ้าบ่อ้ายเจ้านี่ เบิดโต เอา ได้เป็น ผอ. ล่ะติ เอา ก็ได้เป็น ผอ. แล้วล่ะเอ้ย ได้เป็น ผอ. ตัว เป็นครู ไปคัดเป็นครูใหญ่ตัว เจ้าคือเก่งแต่ได้เป็นฮอดครูใหญ่ ธรรมดานั่นล่ะนาง คันแม่เฮาฮู้เพิ่นคือสิดีใจหลายอยู่ ข่อยว่าหั่นน่ะ เอา ก็ดีใจล่ะเนาะ มื้อนี้ซื้อสิ่งซื้อของมาฝากเจ้านำอีแม่ตัวล่ะนาง ซื้อหยังล่ะมาแน่น่ะ ฮะ ซื้ออิหยังมาแน่ ผลหมากรากไม้ มีอันใดแน่ล่ะอ้าย บักเงาะ ถุงห่อหนังสือพิมพ์มันถุงอิหยังน่ะ ฮะ ถุงห่อหนังสือพิมพ์มันถุงอะไร ห่วย ก็จะแม่นตาดีเนาะ สิ้นหมี่สิ้นไหม ปาด ซื้อมาฝาก จักโตงล่ะอ้าย สองโตง บ่แม่นโตงละหมื่นกว่าพุ้น อุ้ย ก็สิปานนั่นล่ะนางเอ้ย ซื้อมาฝากเจ้าเนาะอีแม่เนาะ ฝากข่อยนี่ได้ใส่อยู่ ฝากอีแม่ล่ะนาง คือสิบ่ได้ใส่ดอกข่อยว่า อ้าว บ้านต้องนี่เขาเย็บให้ก็สิบ่ได้ใส่บ่ โอ้ย แม่นเย็บดีเย็บงามปานใดอีแม่เฮาก็บ่ได้ใส่เด้อเดี๋ยวนี้ เอา คือว่าจังซั่นนาง แม่ไม่อยู่ อีแม่ลาวไปไสล่ะ ลาวไปฟังเทศน์ฟังธรรมบ่ ฟังเทศน์นำพ่อเสน่ห์ก็บ่ได้ไปดอก เอา ลาวไปทางใดล่ะ มาสร้างเว้าแท้ ลาวเมือบ้านเก่า เอา บ้านเก่าลาวอยู่อำนาจเจริญพุ้นน่ะ เอา มาสร้างเว้าแท้ล่ะ บ่แม่นอ้ายมาผิดเที่ยวบ่นางบัดนี้ โอ้ย บักครูใหญ่ เอา ให้ถามแน่เถาะ ถามจังใด เอา ตำแหน่งครูใหญ่แม่นมึงสอบได้หรือมึงจกสลากได้จัง เอา กูก็สอบเอาตัวเนาะ มึงคือปึกแท้ เอา ปึกจังใด บ้านเก่าอีแม่ก็อยู่อำนาจเจริญ มันบ่แม่นบ้านเก่าจังซั่นได้จัง บ้านเก่าจังใด ลาวไปค้าถ่าน เอา อีอันนี้ อันไม่กูเว้ากูเงิดแท้ มึงเลี้ยงแม่จังใดให้อีแม่ลาวไปเผาถ่านขายซั่นบ่เดี๋ยวนี้ เฮ้อ โอ้ย มันบ่แม่นถ่านจังซั่นได้จังนี่ เอา มึงว่าอีแม่ลาวไปค้าถ่านก็สิไปขายถ่านส่งร้านค้าบ่จักกูว่า มันบ่แม่นถ่านจังซั่น มันถ่านจังใด อยากฮู้แม่นบ่ เออ มานำข่อยมา ข่อยสิพาย่างไปหาอีแม่ ไปไส แต่ว่าคันขึ้นไปจังเฮือนนะ อีแม่ข่อยบอกเจ้าไว้ก่อนโลด บอกว่าอย่างไร ทำใจ ห่วย บ่ทำใจว่าตินาง ทำใจละบ่ เตรียมพร้อมแล้ว ย่างตามมา ห่วย เฉพาะเว้าไทย เฉพาะออแท้เนาะบัดนี้เนาะ นี่ล่ะ ขึ้นบันไดมาชั้นสองนี่อ้าย ไสนาง นี่ล่ะ ไสล่ะ ค่อยๆ เปิดประตูเข้าไปเด้อ อันหล่าเอ้ย จ๋า อ้ายเปิดประตูแล้วนาง อันหล่า อิหยังเล่า อาจจะมาเปิดไฟแจ้งแท้ บัดว่าอีแม่ตาบอดนาง ห่วย เปิดไว้จังซั่นล่ะ บ่ อันหล่า เจ้าเห็นบ่ แม่นอนอยู่ข้างตู้ เห็นอยู่ ได้กลิ่นแปลกๆ อยู่เด้นาง หอมผ้าอย่างดีพุ้น อ้ายสิลองเอิ้นใส่เบิ่งเด้อนางเด้อ เอิ้นโลด คันลาวลุกหั่น อันแม่ แม่ครับ อันโสรตะมาเยี่ยมยามถามข่าวเจ้าตัวแม่ จะมานอนดีแท้แม่ เจ้าหนาวบ่แม่ จะมาห่มผ้าหนาแท้แม่ จะแม่นเจ้าเอิ้นอยู่ไกลเนาะ ก็เข้าไปเอิ้นใกล้ๆ เบิ่งแหน่เป็นหยังหั่น เอาเอิ้นใกล้ๆ ซะนาง สิหยับเข้าไปหาลาวก่อน สิจ๊ะเอ๋ผู้เฒ่าเบิ่งจักบาดก่อนนะ เอาเข้าไปเด้อนางเด้อ อันนาง จ๋า คิงอีแม่จะบ่เย็นจะบาด เย็นคักบ่ เย็นอยู่ เอามือเปิดผ้าห่มออกเบิ่งน่ะ เอาสิลองเปิดผ้าห่มเบิ่งเด้อ สิบ่ตีนยันอ้ายบ่ อีแม่ก็ได้เนาะ โอ้ ยันไผก็บ่ได้ดอก เอา เป็นจั่งใดอ้าย ตาเหลือกบ่น่ะ หล่า อ้าปากซ่องว่องอยู่น่ะ เอาอีแม่แล้วมาเป็นทรงนี่นาง อุ๊ย อีแม่จะมาตาเหลือกจั่งซี้ล่ะนางเอ้ย เอามือคลำเบิ่งดังลาวนั่น หม่องมันสิแน่ใจน่ะ เอาสิลองคลำเบิ่งเด้อหล่าเด้อ เอา นาง จ๋า อ้ายคลำเบิ่งดังอีแม่ อีแม่คือบ่หันใจจั่งซี้ล่ะ คิงกะเย็น ตากะเหลือก ลาวบ่หันใจจั่งซี้ก็มีแต่คนตายเท่านั้นแหล้ว เอาอีแม่ตายบ่นางเดี๋ยวนี้ โอ้ย เอามาอยู่เฮือนอยู่ชานจั่งใด จะมาป๋าให้ปล่อยอีแม่ตายจั่งซี้ล่ะนางเอ้ย บาดนี้เนาะ เฮาต้องฮู้ ก็นี่ล่ะหม่องเมือบ้านเก่า หม่องไปค้าทาน หม่องนี่ละ หม่องเจ้าสิได้ไปไวๆ นี่ โอ้ย หล่าเอ้ย จะมาเป็นจั่งซี้ล่ะ อันกับข้าวกับน้ำนั่น โตเฮ็ดให้ไผล่ะนาง เบิ่งเป็นหยังต้มปลาค่ออยู่หน้าโทรทัศน์ ต้มมาให้แต่เช้าพุ้น แม่เฮายังบ่ได้สดประคำอยู่อ้ายเอ้ย ตื่นมาละว่าล้มว่าตาย เอาเว้าจั่งเว้าดีแท้ล่ะ อีแม่จะบ่ล่ะ จั่งซั่นตั๋ว ยังว่าฮักแม่ฮักแม่ ย้านแต่แม่บ่ได้อยากได้กินตั๋ว โอ้ย เจ้าจะมาดีแท้ล่ะ อยากหยังก็หาซื้อให้กินเบิดนั่นตั๋ว เจ้าจะมาดีแท้ เห็นบ่พ่อเสน่ห์เพิ่นย่อเพิ่นย่องเจ้าตั๋ว เพิ่นว่าอีมัทนีน่ะเลี้ยงแม่ดีดี เพิ่นว่า ดีนั่นตั๋ว ดีคือสิตายนี่ลาวว่า เลี้ยงจนตายคาที่พุ้นแหล้ว โอ้ย เนาะ มาเป็นจั่งซี้ล่ะนาง จะมาเป็นจั่งซี้ ให้อ้ายถามมึงอีกแน่เด้อ ถามโลด อ้ายบ่ได้หยอดเหรียญคือโทรศัพท์ดอก เออ นาง จ๋า อีแม่เฮาเป็นหลายบ่ล่ะ โอ้ เป็นบ่หลายดอก เบิดเฮือนก็เป็นลาวผู้เดียวหั่นล่ะ ห่วย อันบ่ได้หมายความว่าจั่งซั่นเด้ อีแม่นี่ลาวเป็นหนักบ่ซั่นเด้ จั่งหนักบ่หนักแล้วก็สิบ่ 60 โลอยู่บ่ ข้อยบ่ได้โจมเบิ่ง เอ้า นี่ โจก็โจมเบิ่งติ ผู้เจ้าเป็นผู้ชายนั่นนะ จะมาปึกแต่เนาะบัดนี้เนาะ อ้ายหมายความว่าจั่งซี้นางเอ้ย ก่อนอีแม่ลาวสิตายนี่ อาการเจ็บอาการป่วยนี่ลาวเป็นหนักบ่ซั่นเด้ ก่อนลาวสิตาย เออ อาการลาวนั่น แม่น ก็ว่าจั่งซั่นแหน่ มื้อวานลาวก็จ่มอยู่ดอก ลาวจ่มว่าจั่งใด จ่มว่าลาวเมื่อย กินข้าวบ่ค่อยแซ่บ เมื่อยซื่อๆ นี่บ่นาง ว่าซั่นลาวว่า ส่ำนี้ คือสิแม่นเบาหวานขึ้น คือข้อยว่ามื้อคืน เบาหวานลาวขึ้นซะบ่นาง ก็สิแม่นตั๋ว โอ้ย ลาวหายาเบาหวานบ่เห็น คือมื้อคืนนี่อ้าย จะมาเป็นจั่งซี้ล่ะนางเอ้ย บัดนี้อ้ายมาเยี่ยมยามถามข่าวว่าวันแม่นี่ 12 สิงหาก็บ่ได้มา ซั่นเด้ สิ้นเดือนก็ว่าสิมา เห็นบ่ ซื้อพวงมาลัยว่าสิมาไหว้ลาว ซั่นเด้นี่ มาบ่ทันละ ได้ไหว้คือกันอ้าย ได้ไหว้อยู่ ลาวก็บ่ฮู้ ได้ไหว้ธูปดอกเดียวพร้อมพุ้นล่ะ โอ้ย แม่เอ้ย ลูกเต้ามาเยี่ยมยามถามข่าวเจ้ามื้อหนึ่งวันเดียว เจ้าก็มาล้มเสียหายตายเสียจากข้อยเนาะแม่ ไห้โลด เนาะ อ้าย ไห้โลด ไห้นำแม่ เฮา แม่เอ้ย แม่เอ้ย เก้าสิตาย 10 สิตาย ก็คืนมาปานไฮ่ปานนาให้ลูกให้เต้าซะก่อนเด้อแม่เด้อ เจ้าค่อยตายใหม่ก็ได้ดอกแม่ คืนมาเด้อแม่เด้อ เออ เก็บเอาไว้ก่อนคำว่าลา บักโส คืนมาเด้อแม่เด้อ ก้มหน้าก้มตาเว้าหยังเดี๋ยวนี้ โอ้ย อ้ายก็ไห้นำแม่ซั่นล่ะนางเอ้ย มึงเป็นบ้าจะบ่บักอันนี้ เอาเป็นบ้าจั่งใด บ่แม่นกูสิสูนแล้วบ่บัดนี้ เอาสูนจั่งใด ก็ไห้นำแม่จั่งซี้ตั๋วเนาะ คำว่าปันไฮ่ปันนา มึงเว้ามาได้จั่งใด มึงเว้ามาได้จั่งใด เอาก็เว้าจั่งซี้ตั๋ว อีแม่ลาวตายจั่งซี้ ผู้ใดสิเป็นผู้ปันผู้แบ่งซะได้นางเอ้ย ไห้นำเพิ่นจั่งซี้ล่ะ โอ้ มึงก็ปานนั้นเนาะ ก็ปานนั้นจั่งใด มันสมควรแล้วตั๋ว บ่เคยได้ยินกฎหมายบ้านเมืองเพิ่นเว้าเพิ่นว่าบ่ เขาว่าจั่งใด เอาเพิ่นว่าจั่งซี้เด้ เขาว่าจั่งใด บุคคลใดก็ตามที่เป็นพ่อเป็นแม่ เมื่อล้มเสียหายตายเสียจากไปแล้ว ทรัพย์สินมรดกก็จะเป็นของลูกของเต้านั่นแหละ มึงบ่เคยได้ยินบ่ แม่นบ่ยาย เขาว่าจั่งซั้นอีหลีบ่ ก็ว่าจั่งซี้ล่ะ ของลูกของเต้ามันก็แม่นอยู่ดอกอ้ายเอ้ย เจ้าเมินตาเบิ่งบ่เจ้านี่ เจ้าเหลียวเบิ่งบ่ เมินอยู่ ศพแม่คาเฮือนอยู่น่ะ เว้าเรื่องไฮ่เรื่องนา มึงบ่อายพี่น้องบ่ บักสะระนัง ห่วย มาปล่อยเก่งจัง อันล่ะเอ้ย อ้ายก็ว่ามันสมควรแล้วเด้นาง มันสมควรแล้ว ก็สมควร มันก็สมควรอยู่ดอกอ้ายเอ้ย เมี้ยนคาบอาบศพแม่แล้ว จั่งค่อยเว้าค่อยจากันก็ดอกพี่น้องกันนั่นน่ะ เอาค่อยเว้าค่อยจาจั่งใดล่ะเอ้ย อ้ายไว้เว้าจั่งซี้ซะเด้อนางเด้อ อีแม่ก็ให้ลาวนอนตายจั่งซี้ล่ะ เพิ่นว่าอย่าสิไปเฮ็ดไห้นำคนตายมาไร้ประโยชน์ ไห้นำหม้อกระเบื้องยังสิได้ขั่วบักขาม เอา สิบ่ให้ฮ้องไห้จั่งใด แม่เลี้ยงมาพาใหญ่ทั้งคนเนาะ ก็แม่นอยู่ดอก ก็แม่นอยู่ แต่ว่าให้อ้ายถามมึงซะก่อนแหน่ ถามอีหยังอีกบาด คือสิถามดูแท้ นาอีแม่เหลือจักไร่ เอา แทนที่แม่ล้มแม่ตายสิเว้าเรื่องมนต์พระมนต์เจ้า เฮ็ดบุญศีลกินทาน เอา ก็เว้าเรื่องนี้ตั๊ว อย่าสิเว้าอ้อมฮั้วไปไกล อ้ายถามมึงได้ มึงบอกมาโลด นาแม่เฮาน่ะ เออ เหลือท่งเดียวหั่นล่ะ สองท่งเจ้าก็ขายส่งเจริญแต่งเมียให้เจ้าเบิดแล้ว โอ้ เหลือท่งเดียว เหลือ 16 ไร่ 16 ไร่ จ้า อันละ ข้าวปีกายได้หลายปานใดนาง ขายข้าวนั่นบ่ เออ ได้ 80,000 สมมาได้หน่อยแท้ โอ้ ดีต่อมันได้นั่นล่ะ บ่ อันนาง จ้า ข้างเฮือนอีแม่นั่น ซุมไก่ตีนั่น 10 กว่าโตนั่น ของอีแม่เบิดบ่นาง ไก่ตีนั่นบ่อ้าย เออ มันบ่แม่นของแม่เด้น่ะ ของผู้ใด ของผัวข่อยเด้น่ะ ไก่ตีน่ะ ของบ่น้องเขย มันปันบ่ได้เด้ไก่ตีน่ะ เอา มันฮู้บ่ว่าแม่เฒ่าตายนี่ มันฮู้บ่ มันไปทางใดบักน้องเขย มันไปตลาดบ่ทันมาอยู่ มันไปซื้อสิ่งซื้อของมางานแม่ซั่นบ่ บ่ มันไปไส ไปซื้อพรมมาให้ไก่นอน จะมาจักบ่ โอ้ย ซื้อพรมให้ไก่นอน เออ โอ้ย อย่ากูเงิดหลายเถาะเว้ย ไก่จะมานอน โอ้ย มันมักไก่เนาะ บ่ โอ้ มันมักไก่ เอาไก่ตีบ่เอาดอกเด้อนางเด้อ เอาอันสุดท้าย จ้า ท้ายสุด อันใด เงินเดือนผู้สูงอายุ ฮะ เงินเดือนผู้สูงอายุ เอา สิแบ่งสู่แนวปานนั้นบ่เจ้านี่ เอา ก็แบ่งสู่แนวตั๊ว ก็เงินอีแม่เนาะ 700 น่ะ เออ แม่เฮาได้สองต่อเด้ สองต่อจั่งใด เฮาได้คนตาบอดนำ คนตาบอดก็ได้พร้อม เออ อุ้ย เจ้าอยากได้บ่ อยากได้อยู่ ตาบอดเอา สร้าง ได้โลด ได้แน่นอนโลด บ่เด้อ บ่เสียเอาเด้อ 300 หนึ่ง ตาบอดก็บ่ยอมเด้อ บ่เอาเด้อ มันบ่ยังดอกเบี้ยผู้สูงอายุกับคนพิการน่ะ เอา ก็สิยังตั๊ว สิไปซื้อหยังหลายแท้ โอ้ย พระเจ้าสิค่าหมากค่าพลูซื้อรสน้ำปลาก็บ่ยังอยู่ บ่ แม่แฮ่งกินเก่งอยู่ บ่เอา บ่เว้าเท้าสหาดอกนาง บ่เอาดอก เอา บัดนี้อ้ายก็ฮู้ก็ทราบแล้ว ทรัพย์สินมรดกอีแม่ คันสองเฮาพี่น้องนี่ตกลงกันก็สิได้ผู้ละหลายอยู่ อ้ายว่า อันละว่าจั่งใด สิพาอ้ายเฮ็ดจั่งใด อ้ายแฮ่งบ่เคยเข้าวัดเข้าวาอยู่ มันก็บ่ยากดอกอ้าย พี่น้องเพิ่นก็พาเฮ็ดอยู่ดอก เออ ว่า มีคนตายในหมู่บ้านก็ต้องมนต์พระมนต์เจ้านั่นแหล้ว ก่อนสิขึ้นกองฟ้อนก็ต้องมีพระสวดด้วย ช่วยสร้างแต่งทาน เออ เก็บขันห้าไปวัดซะอ้าย ไปไส ไปมนต์เพิ่นหลวงพ่ออยู่วัด หมู่บ้านเฮานี่ใกล้ๆ นี่ ใกล้ๆ วัดศรีบัวบาน บ่ อันมนต์จักรูปล่ะนาง คืนแรกบ่อ้าย น้องว่าสิเอาจักหกนี่ล่ะ หกรูป จ้า โอ้ คืนละหกเนาะ โอ้ สามคืนนี่คืนละหก จ้า อันนาง อันใด ซองอันใช้หลายปานใด อันใด ปัจจัย ปัจจัย ซองนั่นบ่ โอ้ย ใส่หน่อยใส่หลายเพิ่นก็ว่าดอก พ่อบ้านเฮากับนี่หน่อย เออ จักบาทนาง ซองละ 300 เอาว่าใหม่เพิ่นก่อนนะ 300 ปะโถ อีหยังหรอ เอามาทางเว้าทางว่าแท้นางเอ้ย 300 ว่าซั่นว่า โอ้ย อ้ายว่ามันหลายโพด มันหลายโพด เอา สิหลายจั่งใดเจ้านี่ ก็หลายโพดตั๊ว ให้องค์ละ 300 ว่านี่แม่ เอา เบิดนำแม่ เบิดเท่าใดก็หิละเบิดไปหยังเจ้านี่ มันก็แม่นอยู่ล่ะเอ้ย พระบ้านเฮากันเองบ่ต้องเกรงใจกันล่ะเอ้ย เอาความอ้ายว่าซะเด้อ เจ้าสิใส่เพิ่นหลายปานใด คืนแรกจักรูป หกรูป 100 หนึ่ง หา 100 เดียว โอ้ย องค์ละ 20 บาท เอา เพิ่นบ่ว่าดอก เพิ่นหลวงพ่อเพิ่นบ่ว่าดอก เพิ่นบ่ว่าหั้นติ กลับมาฮอดวัดเพิ่นสิเปิดซองออก 20 บาท เพิ่นสิเว้าพื้นเบิดปีหั้นแหล้ว อุ้ย ก็สิบ่ปานนั้น อันล่ะเอ้ย โตที่คิดทีๆ หวีกิ่งเกี่ยงเด้อนางเด้อ ญาติพี่น้องนี่ บ้านต้องนี่ อีแม่จันทีนี่ พี่น้องผู้ไปวัดไปวานำกันนี่หลายเด้อ สิบอกให้เด้อ ก็สิเล่าเบิดบ้าน เบิดบ้านจั่งใด ปากและท้องของเพิ่นก็เอามานำ ข้าวและน้ำหาใสสู่เพิ่นกิน ก็ลองคิดเบิ่งแหน่เด้อ หม่องนี้ติ เออ เจ้าเป็นครูใหญ่แม่นบ่ เออ ผอ.บ้านต้อง มีเงินเดือนแม่นบ่ แม่น ให้เจ้าเป็นเจ้าภาพ ข้อยสิเป็นเจ้าที่ ฮะ มันแตกต่างจั่งใด มาสร้างเว้าแท้มัน เอ้า ก็แตกต่างกันเนาะ เจ้าภาพกับเจ้าที่ มันแตกต่างจั่งใด เจ้าภาพก็เป็นผู้เสียเงิน อ้ายเป็นเจ้าภาพนี่เป็นผู้เสียเงิน จ้า เจ้าเด้ เฮ็ดบุญอยู่เฮือนข้อยนี่ เจ้าที่ จ้า ผงชูรสได้ซื้อซอยบ่ มันหน้าที่ของเจ้าภาพเด้ละหม่องเสียเงิน โอ้ ย ให้เจ้าหั่นล่ะเป็น เจ้าเป็นอ้ายหั่น แต่บ่มีเงินมีคำดอกหล่า อย่าสิหาเว้าแนวนั้นเถาะเนาะ บ่มีดอกเงินคำกำแก้วหั่นล่ะ บ่เป็นดอกเจ้าภาพ ให้เจ้าเป็นซะเด้อ บ่ บอกให้เจ้าหั่นล่ะเป็นนั่น โอ้ เว้าจั่งใดก็อยากให้อ้ายเป็นเจ้าภาพ ก็จั่งซั่นตั๊วเนาะ โอ้ มีหน้ามีตาเป็น ผอ. ว่าติ แม่นตั๊ว คนนับหน้าถือตา เป็นฮอดครูหยอกครูใหญ่ เฮ็ดบุญนำแม่ส่ำนี่ เอ้ย คนแฮ่งสิย่องสิย่อแล้ว เอา บ่ยากดอก ไป อย่าเว้ามาก เอาเงินมาสิไปซื้อสิ่งซื้อของเมี้ยนเฮือนเมี้ยนซาน เออ มันบ่ยากดอก สิให้อยู่นาง อันละ จ๋า นาน่ะ 16 ไร่แม่นบ่ 16 ไร่ เออ ปันมาเด้อ อ้ายแฮ่งสิเป็นเจ้าภาพให้เด้อ เอา ปันมาสิเป็นเจ้าภาพให้ผู้ละครึ่ง เว้าจั่งใดก็บ่ฮู้เรื่องนาตัว เอา 16 ไร่แม่น่ะ เออ ก็ปันมา จั่งอ้ายสิเป็นเจ้าภาพใหญ่ดอก ซื้อขึ้นก่อนโลด ปันกันซะก่อนจั่งค่อยเฮ็ด เออ มันบ่ได้อยู่นี่เด้ นามันก็สิอยู่นาตั๊ว มันบ่ได้อยู่นี่ มันสิค้างอยู่ก้อนขี้ฟ้าบ่นาหั่นน่ะ บ่ มันอยู่ไส ธ.ก.ส. เอา มึงเป็นบ้าซั่นบ่ มึงเอาไว้ ธ.ก.ส. นางเดี๋ยวนี้ คันว่ากูเป็นบ้านางทางใต้ก็สิบ้านำกูหลายคนอยู่บ่ โอ้ย อ้ายไม่เฮ็ดหยังทำหยังคือบ่เข้าอ้ายเข้าชายแน่ อ้ายก็เป็นลูกเป็นเต้าอีแม่คือกันตั๊วนางเดี๋ยวนี้ โอ้ย ภาษาเอานาไปไว้ ธ.ก.ส. บ่ได้ข่าวยากดอก ว่าแต่มีคนค้ำเขาก็ให้โลด เอา ผู้ค้ำเนี่ยเขาให้โลดว่าติ เออ ไผล่ะค้ำให้มึง พ่อเสน่ห์ แต่ละโซ่โต้เบิ่งล่ะพ่อ โอ้ย สมาไปนำกันแต่เนาะ บาดนี้เนาะ อันละ เออ ไปไถ่ไปถอนมาซะล่ะเอ้ย เอาเงินไสล่ะไปไถ่บาดนี้ ก็เงินเจ้าล่ะเนาะ กูเสียใจเด้อ อ่ะ เสียใจจังใด เจ้าเอาออกมานี่ อ้ายบ่ได้ใช้นำเจ้าพอบาทซะเด้ ไอ้โส ข้อยสิเว้าแจ้งๆ ให้เจ้าฟังเด้อ เว้ามาโลด เว้าให้มันแจ้งโลดมื้อนี้ ให้มัน นา รู้เรื่อง 16 ไร่ ท่งนี่มันต้องเป็นของข้อย เพราะว่าข้อยเป็นผู้เลี้ยงอีแม่ เอา ท่งแรก 8 ไร่ก็ขายส่งเจ้าร่ำเจ้าเรียน เจ้าได้เป็นครูใหญ่ เจ้าลืมละบ่ ก็บ่ลืมดอก ท่งที่สองอีก 8 ไร่ก็ขายแต่งเมียให้เจ้า เจ้าลืมละบ่ ตาสวด สมาปล่อยดีแท้เนาะบัดนี้ ก็จำได้อยู่ล่ะเอ้ย แต่ว่าอันแนวมันเบิดไปแล้ว อย่าสิเว้าถามเซาหา เอาบ่อนมันยังนี่เป็นหยัง คันว่าเจ้าของอยากได้ คือบ่เอาอีแม่ไปเลี้ยง คือบ่เอาลาวไปเลี้ยง มันยาก โยนขี้ให้แต่น้องนี่บ่ ก็มันยาก อยากได้หลายแม่นบ่ อยากได้อยู่ ไปไถ่เอา เอาเงินไสล่ะไปไถ่ เงินเจ้าหั่นล่ะ สิอ้อนเด้อ กูสิไปไถ่เด้อ อันเว้าจั่งเว้าจั่งใด มึงก็สิบ่ไปไถ่ไปถอนมาปันแม่นบ่นาง จ้างสิไปไถ่ให้มันเสียเงิน อ้าว เว้าจั่งเว้าสิบ่ไถ่บ่ถอนมาปันว่าติ เอ้า เจ้าเป็นผู้อยากได้ เจ้าก็ไปไถ่ เอา เอาซะ คันโตเว้าจั่งซั่นเด้อนาง อ้ายก็สิเว้าแปลนๆ โลดเด้อ เออ คันบ่ไปไถ่ไปถอนออกมา มาปันกันเด้อ ศพอีแม่อ้ายก็สิบ่เฮ็ดเด้อ แม่มึงเด้ เอา ก็แม่มึงคือกันนั่นตั๊วเนาะ มึงบ่เฮ็ด เออ กูก็บ่เฮ็ดคือกันล่ะ ให้มันเน่าคาเฮือนโลด เขาต้องเว้าจั่งซั่น มาปีนข้างใส่แท้เนาะบาดนี้เนาะ กูเป็น แม่นตั๊ว กูเป็นอ้ายมึงเด้อ แม่กับแม่มึงคือกันตั๊ว อ้ายก็ว่าอยู่หั่นล่ะ สร้างโพด ก็ สร้างโพด ปานมันบ่ได้เลี้ยงมา พาใหญ่แท้ บักศรีมหาโพธิ์ บักส้มผักเสี้ยนเน่า บักมะลุ่มพุ่มพุก บักตาจวด มึงเว้าดีๆ เด้อ บักคู่ต้วย คู่ต้วย คู่ต้วย ควายตู้ ป๊าด สิกูขึ้นแท้เนาะบาดนี้เนาะ ขวดเอ็มร้อยเด้อ ขวดเอ็มร้อยเด้อ อดเด้อ ใจเด้อ กูสิฟาดกระโถนไปใส่หน้าผากเหลี่ยมๆ มึงล่ะ สร้างมาโพดโพดแต่อีขิงเป็ด อีขิงไก่เอ๋ย สร้างโพดโธ่ เอา เว้าจั่งเว้าจั่งใดก็สิบ่ไถ่ไปถอนแม่นบ่ เรื่องหยังสิไปไถ่เนาะ เอา คันโตเว้าจั่งซั่น เว้ากับอ้ายจั่งซั่น คำเว้าจั่งซี้ หล่าเอ้ย นับตั้งแต่มื้อนี้ต่อไปเด้อ เออ เดินทางคนละเส้น เอาตะเวนคนละหน่วยโลดเด้อ ได้ยินบ่ หน่วยเดียวกูก็ฮ้อนพอตาย มันยังหลายหน่วยแท้ จ้ำกินแจ่วผู้ละถ้วย กินกล้วยผู้ละเครือ เจอกันอยู่หน้าฮ้านหมอลำ อย่าเอิ้นพี่เอิ้นน้องเด้อ เว้าจั่งว่ามึงสิตัดพี่ตัดน้องกัน ตัดโลดแล้ว บ่มีน้องดอก น้องซั่วๆ จั่งซี้นะ อุ้ย อ้ายจั่งซี้กูก็บ่นับถือดอก คันมึงว่าจั่งซั่น ต่างคนต่างอยู่ ต่างคนต่างไป เออ บ่ต้องมานับถือกันอีกโลด คันมึงสิเนรคุณแม่ปานนี้ คันมึงตัดพี่ตัดน้องนำกู นามสกุลสุนโธมึงเซาใช้เด็ดขาดโลด มึงไปใช้นามสกุลอื่นพุ้น สิไปใช้นามสกุลซะเนาะบัดนี้ มึงเข้าใจบ่ เข้าใจอยู่ สิไปใช้นำเมียกูก็ได้ดอก ไปโลด คันว่าเมียมึงดีน่ะ ของฝากของต้อนก็บ่ต้องกินมันเด้อ เอาโลด ขนเมือโลด ของฝากของต้อน ภาษาสินมีสินไหม สองตรง มึงสิมาถามเอาหน้า มึงคิดดีละบ่ ต้องกิน กูฝากแน่สองตรงนี่ ฝากไปไส ฝากปกฝาโลงเมียมึง ป๊าดโธ่ จะมาโปรดใจใหญ่เอ้ย อันฝากแน่เด้อ ฝากอีหยัง น้ำบักพร้าว เอามาหยัง ราดหน้าผัวมึง กูฝากอยากแซงแน่จ้ะ ฝากไปไส ราดหน้าเมียมึงน่ะ ไปก่อนหลักใหญ่เอ้ย ไปกันเด้อ ขี้ถี่ใหญ่ ไปโลด เฮ็ดเอาโลด ผู้ใหญ่ สาธุเด้อ อย่าให้มันเจริญเด้อ บักเนรคุณ ไปก่อน มึงที่ละใหญ่ แต่นี่มาฮอดเห็นแม่ล้มแม่ตายจั่งซี้ มันสิชวนข้อยเฮ็ดบุญอันนี้บ่มีเลย ค้ำกะนาสอง ค้ำกะนาสาม ค้ำกะนา เฒ่าห่านี่ตายก็ยากลูกยากเต้าเด้อบาด ตั้งแต่บ่ตายก็ยากบ่แฮงละ โอ้ย ย้านแต่บ่ได้ตาย บัดเขามาหามื้อเดียวพัดล้มพัดตายซ้ำ ก็สิเฮ็ดจั่งใดล่ะใหญ่บาดนี้ บักโจรตะก็ตัดพี่ตัดน้องนำข่อยไปแล้ว โอ้ย คันสิเอาไปเผาวัดก็สิได้เสียค่าถ่านค่าเมี่ยมเด้อแนวนี้ มันสิเบิดข่อยผู้เดียวเด้อใหญ่เนาะ ข่อยสิเฮ็ดแต่ข่อยผู้เดียว พี่น้องจั่งบ่ได้ยากนำข่อย ข่อยสิเอาสาดพันลาวดีๆ ไปฝังไว้โพนหัวนาพู้นใหญ่ พี่น้องจั่งบ่ได้ยากนำข่อย ว่าแล้วก็สิแก่อีแม่ไปฝังไว้โพนหัวนาพู้นดอกใหญ่เอ้ย บักโจรตะมันเนรคุณเจ้าแม่เอ้ย นำไปหลอกมันโลดเด้อ อยากได้หยังอยากกินหยังก็ให้เจ้าไปเข้าฝันบักโจรตะพู้นละ เจ้าอย่ามาหาข่อยเด้อ ข่อยย้านเจ้าแม่เอ้ย ว่าแล้วข่อยสิเมือก่อนดอกใหญ่ ฝังแม่ไว้เรียบร้อยแล้วละ ในตอนนี้มัทนีลูกผู้น้องบ่ได้เข้าซุมวงศ์วาน แม้แต่ไปนิมนต์พระก็บ่สนใจซ้ำ บ่ทำตามของบ้านที่โบราณเพิ่นสอนสั่ง เอาร่างแม่ไปฝังฮอดบ่เผากระดูกเมี้ยน ทำบุญสร้างส่งหา จนว่ามารดาไท้ตายไปบ่ได้เกิด ตายเป็นผีแล้วคนลืม หมู่ศรัทธาฟังบั้น บัดนี้หันมาจ่าแม่ยายเฒ่าวิญญาณจรลอยหลองคองทำม่วนลูกเต้า ทำบุญสร้างส่งหา ยายจันทีตายไปแล้วไปเกิดเป็นสัมภเวสีละล่องลอยไปเรื่อย อดอาหารหิวข้าวบ่มีไผแจกข้าวส่ง ลูกสองคนก็ลืมหลงพ่อแม่แล้ว มาฟังข้อต่อนิทาน ขอนิมนต์ครับ